জি, এখানে আপনি কে? কথা আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। কই গেছিলা আপনি? গেছিলাম কটাই ভাইর বাড়ি। ও, কটাই চাচার বাড়ি? তো বেটিগু গেছে নি বা? না রে বাবা, বুঝলাম না, ইলাতে বেটি যাইব কি? বেটি কইছে কিতা জানো নি? দরকার অইলে আত্মহত্যা করবো। কইছিলাম রে বা চাচাজি, আমারে অর্ডার দিতায়, বেটিগুতারে বাইরে বাড়ি থাকি বিদায় করতাম। ও হুনউক্কা ভাইসাব, তান গুন্ডামি আরম্ভ অইগেছে। ও, ইতা কিতা মাতো? বেটিন্তর গায়ে আত দিয়া কিতা নারী নির্যাতনর মামলাত হামাইতায় নি? দরকার অইলে মামলাত পড়লাম নে বেটা। সমস্যা তো অইলো কটাই ভাই বাড়িত নাই। ওই জিনিসটা কটাই ভাই ভুল করছইন। তাইন বাড়ি ছাড়তা না আছলা। বাড়ি ছাড়ায় বেটিয়ে বাড়িটা দখল কইরা বইছে। ও চাচা, আমরা খুব চেষ্টা করছি রে বা কটাই চাচারে বাড়িত আনার। তাইন আইতাই না। ও মা, ই বেটিরে কিতা কটাই চাচায় বিয়া করাও লাগবো নি? আমার গেছে লাগে রবো, কিন্তু একটা আছে। কিন্তু না অইলে বেটি বাড়িত আইও নি। বিয়া না কইরা তাইন পারতা নায়। কিতা যে মাতো, কিতা যে অয় আমজাদ ভাই। যে সাবানা, বেটি সুদ্ধা কটাই ভাইরে কাটিয়া ফালাই দিবো। না রে বা আমজাদ চাচা, কটাই চাচার মাতে বুঝলাম, বেটা মনে অয় কুনু চক্রান্তর শিকার বা। আচ্ছা শফিকুল, আমি নিরলে একবার তান গেছে যাইমু। গিয়া দেখমু নে তান গেছে কুনতা লইতাম পারি কিনা, হাছা জিনিস কিতা, কিতা ঘটছে। চলো, ইতা খেললে মাততো না। যাওগি তুমরা, কই যাইতা? আচ্ছা, তাইলে আমরা যাইগি। আচ্ছা, যাও। সালাম আলাইকুম। ওয়ালাইকুম সালাম। এ রে, আমরা যাইগি। জি, আটো কফি। গিয়া দেখি তো, কিতা করানি যায়।